네, 안녕하세요. 안녕하세요. 노아입니다. 네, 오늘은 개구리알 만들기를 한번 해볼 텐데요. 이거는 간단합니다. 통화 필요하면 됩니다. 이거 그냥 물컹한 걸로 잘 뭉치고 물컹한 걸로 그리고 물에 넣으면 커지는 걸로 이렇게 해갖고 이렇게 하면 됩니다. 없으면 만지지 말고. 근데 저는 그 방법을 안 썼습니다. 저는 돈을 모아서 샀습니다. 이게 제일 편한 거지만 밖에 또 나가야 됩니다. 그건 아닙니다. 제가 한번 한 개를 꺼내 볼게요. 네, 하얀색이 걸렸는데요. 옆에 TV에서 토리코가 해갖고 끄는 것도 안 되고 끄면 또 키기 너무 귀찮아요. 그래서 싫어요. 자, 제가 렌즈를 달죠. 렌즈. 여기 딱. 잘 보이지 않네. 안 됩니다. 으이씨. 네, 이렇게 됐고요. 자, 이렇게 개구리알 소개도 다 되었는데요. 하늘색이 진짜 물컹해요. 진짜 바로 알겠어요. 이건 제가 집은 거는 하늘색입니다. 진짜 신명합니다. 좀 물컹한 거. 물컹해요. 물컹. 네, 이거 끝나고 토리코를 볼 것입니다. 저희 동생과 같이. 아님 끝나고 나서 토리코 보든가 아니면 게임을 하든가 아니면 동생한테 또 하나 보여주고 내가 TV를 보든가 아니면 진우한테 TV를 보여주고 나는 이쪽으로 잠들 하고 내가 올린 동영상 좋아요 구독 있는지 확인해 보거나 그렇게 할 거예요. 아니면 같이 TV 보거나 아니면 같이 유튜브 보거나 아니면 엄마 올 때까지 기다리거나 아니면 동생 돌보거나 동생을 보는 건 너무 싫어요. 근데 그냥 엄마가 동생들 데리고 갔으면 얼마나 자유로울까? 자유로운 건 다 각자는 있지만 네, 이렇게 개구리알을 한번 해봤는데요. 네, 이렇게 시범을 보여드리고요. 제가요, 그냥 딱 계획을 세워갖고 찍은 거니까, 뭐라 하지 마세요. 기분 나빠요. 좋아요와 구독, 좋아요는 많이 해주시고요. 구독은 엄청 많이, 좋아요도 엄청 많이, 싫어요는 0개 해도 되지만 100개 해도 되지만 좋아요가 더 높아야 된다는 것. 한 가지에서 제 규칙입니다. 안녕. 바이바이. 다음 주 동영상에서도 구독과 좋아요도 해주세요. 안녕. 바이바이.